เป็น สวัสดีค่ะ วันนี้มา โอ้ เข้าพรรษานะคะ ถ่ายเอาล่ะพ่อ เพื่อนน่ะนะ กันตอง บ่าวผัด เออ กันตองเฮือนน่ะ ลากเพื่อนกันหาทำไม่ใช่ อยู่เด้อนี่ จับแบบนี้น่ะ ค่อยตั้งกล้องล่ะ ถ่ายแล้วแล้วกล้อง เออ เอาไม่ได้ ไม่ได้เข้าไปเลย ซึ่งเขาอยู่ เออ ไอ้ยา ดอกไม้มาซื้อเสร็จแล้ว เนี่ยโตเป็นสาวแล้ว อมมาแล้วนะ ยังว่าอมขนมนะ ฉันนึกว่าฟันหล่อเด้อ เนี่ย เอาของพุทธก่อน นี่เหรอวะ แก้วน้ำด้วยกัน แก้วน้ำมาแล้วไหมครับ โอ้ ครับ ซื้อก้อนเนาะ หมอตุ้ยบ่ เอ้ย อกกระลูกอก มามื้อเลย มาวันศุกร์ อ้วนแต่เนาะ อ้วนเบ่งขนาดนี้ กิน อยู่ดีกินดีแหม ไปอยู่ไสก็คืออยู่บ้านกกอกได้เนาะ แม่นบ่ ครับ ใส่บาตรด้วยกันเด้อพี่น้อง ใส่บาตรเนี่ย เออ ใส่บาตร ไป ย่าจิ๋ว ไป ปกติมันน่ะได้แต่ย่อง ทันลุก ฝนเพิ่นตกตอนเช้าเนาะ ตกแนวคนขี้คร้านลุกเว้ย เขาเนี่ยงามเลยครับ พระ 10 องค์ สมบัติเมธานี อะไรมาใส่นะ เอามาใส่นี่ ตักข้าวใส่ด้วย ล้างมือใส่ ชาวบ้านก็มาทำบุญทำทาน ใส่นี่ แม่แตงโม ตัดจักบาทแว่นน่ะ เท่าไหร่วะ 2,000 2,000 เออ 2,700 โอ้ย สิได้ไปตัดแล้ว เจ้าโลกมาแล้ว ไปอีกวันที่ 6 เนี่ยนะ วันที่ 6 ที่ไปอีก เออ สิงหา มันไม่ได้เจ็บ ข่อยว่าอยู่ดี โอ้ ข่อยพันยิงได้ ยิงเอาบ่ ยิงเอา เป็นต้อลึก คนมา คนกำลังมาค่ะ คนกำลังมานะคะ โอเคค่ะ ขอจบคลิปแค่นี้ค่ะ อย่าลืมกดไลค์ กดแชร์ กดซับสไครบ์ น้องพลอย น้องแอดมิน น้องเบนซ์ น้องเบนซ์ก็มา มา เอา หลั่งไหลมา ข้าววะ เฮ็ดบุญปุ๊บ เฮ็ดน้ำท่วมทางสัก โอเคค่ะ ขอจบคลิปแค่นี้ค่ะ อย่าลืมกดไลค์ กดแชร์ กดซับสไครบ์ กดกระดิ่งให้คุณยายด้วยนะคะ ประกาศมาหลาย เริ่มจากบ้านขนมเลย